น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี แล้วก็ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาปารมีของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี เจ้าอาวาสวัดฝายหิน ส่งสัญญาณกระจายเสียงในระบบ FM 104.50 เมกะเฮิรตซ์ แล้วก็วิทยุชุมชน สถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการ ได้ลิงก์สัญญาณจากแม่ข่ายนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟัง พร้อมกั๋นนั้นก็ขอกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม มาส่อง มายื้อ มากอย ติดต๋ามฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมสาธุชนทุกท่าน ตี้ได้เข้ามาแล้วได้กดแชร์ กดไลค์นี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากับผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำรายก๋านมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ดังตี้ได้กล่าวไปเน่อ ญาติโยมครูบาอาจ๋ารย์ อาจจะวับๆ แวมๆ หายพ่อง มันบ่ได้ปะติดปะต่อกั๋น ก็ด้วยเหตุผลดังตี้ได้กล่าวหื้อ บางวันก็สุขภาพบ่เอื้อ แก่ต๋นแก่ตั๋วมามันเป๋นสะปะเนาะ ถ้าเตื้อตื่นมาก็เป๋นละบึ้นละบือ บางวันก็มีศาสนกิจ ตะวานี่ก็ไปงาน มาเจ๊าก็มีงาน ขวายมาก็มีงาน ไปงานทำบุญครบรอบก๋านมรณภาพครบรอบ 5 ปี๋ ของหลวงปู่พระพรหมมงคล หลวงปู่ทอง ตี้วัดพระธาตุเจ้าศรีจอมตอง ปิ๊กมาก็ปอค่ำปอมืด ปอค่ำปอบ่าย บ่ใจ้ค่ำ บ่าย เกือบจะมืด เสร็จพิธีก็แวะมาไหว้พระไหว้เจ้าขึ้นมา วันนี้ก็ได้มาปบมาปะกับปี้น้องญาติโยมศรัทธาสดๆ ร้อนๆ จากเตาเหมือนเดิม ก็ก่อนอื่นก็ขอต้อนรับ FC ตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เดี๋ยวก็ค่อยมาอู้จ๋าตางบ้านตางจองในต๊ายรายก๋านตั๋วเอง ก็ยังหนาแน่นอยู่ FC ตางหน้าจอยังหนาแน่นอยู่ วันนี้ท่านแรกรายงานตั๋ว ปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ปู๊นอยู่อมก๋อย ไปหยังอมก๋อย อยู่อมก๋อยนะครับ เนี่ย ไปทั่วโลกนะ ปี้หนานนี่นะ ก็เดินตางปลอดภัยเนาะ ปฏิบัติภารกิจหื้อด้วยความราบรื่นเรียบร้อย ก็คงไปจ้วยงาน ศาสนา งานพระพุทธศาสนาตี้อมก๋อย นี่แจ้งมาปี้หนานตี้สมเตปิน เจริญปอน โยมสมศรี พรหมเมือง กราบสาธุเจ้า เจริญปอนเน่อ เจริญปอน โยมสุพรรณี กราบไหว้สาเจ้า เจริญปอน ปี้หมอมัทนา อำพันธ์เน่อ เจริญปอน โยมปี้ชิดชบา กราบไหว้สาหลวงพ่อเจ้า สาธุ เจริญปอน ต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว สาธุเน่อ หมาน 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 ปี้หนานบอกว่ากราบสาธุ ตุ๊ลุง ฮอมพลุ ฮอมปล่อยป๋า ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ จ๋ำนวนปัจจัย 1,000 บาท สาธุ อนุโมทนากับปี้หนานจรัญ ปิยะจันทร์ตวยเน่อ เปิ้นคอมเมนต์เข้ามาแจ้งร่วมโมทนาบุญในก๋านจุดพลุปล่อยป๋า ในโอกาสส่งท้ายสวดมนต์ข้ามปี๋ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ตี้จะเถิงคือคืนวันตี้ 31 และวันตี้ 1 มกราคม ส่งปี๋ 67 ต้อนรับปี๋ 68 ปี้หนานร่วมโมทนาบุญ 1,000 บาท ก็เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะได้ประชาสัมพันธ์ว่ามีใผพ่องร่วมบุญกุศลเน่อ เจริญปอนโยมป้าพัก กราบไหว้สาเจ้า เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาสาธุเจ้า เจริญปอนเน่อ เจริญปอนโยมแก้วรอดสการ กราบไหว้สาเจ้า สาธุ แล้วก็เจริญปอนโยมแม่ครูเหรียญทองจันที กราบไหว้สาเจ้า สาธุเจ้า สาธุเจ้า เจริญปอนเน่อ แม่ครูจะร่วมบุญเบิดก็แจ้งเข้ามา จะได้ประชาสัมพันธ์บอกกล่าวไป โยมทองคำ ทิวงศ์คำ สาธุเจ้า นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์เน่อ ก็เดี๋ยวข่าวสารงานบุญงานหยังต่างๆ ต๊ายรายก๋านตุ๊ลุงจะได้เอามาอู้ มาประชาสัมพันธ์หื้อกับทุกท่านเน่อ เข้ามาเรื่อยๆ ก็เดี๋ยวต๊ายรายก๋านก็จะมาตั๊กตายแหมกำอยู่ อยู่ตวยกั๋นก่อนเน่อ ไปจ้างตั๊กลักกะลวดไปนะ อยู่ตวยกั๋น 1 ชั่วโมง ก็บ่เถิงละ ต๋อนนี้เวลาก็ไปเรื่อยๆ ละ โยมหยัง มาลีกะ มาลี แม่นกะเนาะ กราบไหว้สาเจ้า ถ้าเป๋นภาษาอังกฤษนะ ตุ๊ลุงก็จะลัดไปนะ เดา verb to เดานะ อันบ่ถูกจะใดก็สุมาอภัยตวย วันนี้ก็จะนำเอาสาระข้อคิด เรื่องราวเล็กๆ น้อยๆ มาอู้มาจ๋า กับจื้อรายก๋านอย่างตี้ได้บอกไป มรดกธรรมกำเมืองและสาระธรรมกำเมือง อันนี้ก็จะเป๋นสาระธรรมกำเมืองก่อนเนาะ ธรรมตุ๊ลุงก่ำลังเตสน์จบไป สุวรรณพรหมมา ต๋อนนี้ก็ก่ำลังเซาะหาเรื่องใหม่จะเอามาเตสน์ต่อ ก็อดใจ๋แหมสักหน้อย ในช่วงนี้ก็ปบปะกั๋นฟังสาระข้อคิด อู้จ๋ากั๋นไป หื้อหายง่อมหายกึ๊ดเติงหากั๋นเน่อ บ่ได้ยินเสียงตุ๊ลุงก็กึ๊ดเติงหายหรอก คนเฒ่าวันน่ะ ได้ยินเสียงแล้วก็อยู่ตวยกั๋นไปก่อนเนาะ ก่ำลังเข้ามาแหมใผ โยมจันทร์สาย แปงหลวง กราบสาธุ เจริญปอนเน่อ ก็วันนี้จะเอาสาระข้อคิดเรื่องราวดีๆ มาฝากฝังกับป้อออกแม่ออกศรัทธา เปื้อตี้จะได้นำไปใจ๊ นำไปคิดพิจารณาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้จะนำเสนอในเรื่องกำตี้เปิ้นว่า ฝนตกบ่ทั่วฟ้า ถ้ากำเมืองเฮาก็คือ ฝนตกบ่ค่อยใบไม้ อันเนี้ยญาติโยมสาธุชนทุกท่านก็คงจะได้เกยหันเนาะ ฝนตกบ่ทั่วฟ้า บางเตื้อเฮาไปเวียงมา ตางในเวียงตก ล่องมา ล่องมา เข้าเขตป่าแดด มีสักเม็ด ขี้ดินแห้งแก๊กแด็ก บางเตื้อเดินตางไปธุระไปเจอฝนระหว่างตาง เฮาก็จะถูกฝนเปียะจุ่มโชกเนี่ย แต่ในขณะเดียวกั๋น พอรถวิ่งต่อไปสักกำเดียว ฝนก็หายเม็ดไป ก็บ่ได้หันหยัง เพราะว่าแผ่นดินแห้ง อันเนี้ย พอฝนตกบ่ทั่วฟ้า ฝนตกบ่ค่อยใบไม้ นี่หยังมันจึงเป๋นจาอั้น ญาติโยมต้านตังหลาย ก็เปิ้นบอกว่า เพราะว่าฝนมันตกบ่ทั่วฟ้านั่นน่ะ อย่างเปิ้นพยากรณ์อย่า วันนี้จะมีฝนตกในภาคเหนือประมาณ 80 ถ้า 80 นี่อาจจะได้ทั่วอยู่ ถ้า 20 เปอร์เซ็นต์นี่มันบ่ทั่วละ ตกตังในเวียง บ่ตกบ้านนอก ตกบ้านนอก บ่ตกในเวียงเนี่ย โดยความหมายกำว่าฝนตกบ่ทั่วฟ้า หรือฝนตกบ่ค่อยใบไม้ อันนี้เปิ้นบอกว่า บ่ได้หมายเอาฝนตี้มันตกจากฟ้าเนาะ อันนี้ก็ตี้อู้นะ บ่ได้หมายเอาฝนอันจั้น แต่เป๋นกำอู้ประโยคตี้หื้อฮู้โดยเปรียบเทียบ เปรียบเทียบในสังคมปัจจุบันเฮาเนี้ย นั่นก็คือหมายถึงก๋านกระทำของคนตี้ทำก๋านเอื้อเฟื้อเผื่อแผ่โดยบ่ทั่วถึง ยกตั๋วอย่าง อย่างแจกของนี่ แจกของ แจกสิ่งของ คนนั้นได้ฮับ คนนี้บ่ได้ฮับ เป๋นต้น อย่างก็ตี้เปิ้นแจกกั๋นคนละหมื่นสองหมื่นเนี่ย คนนึ่งได้ คนนึ่งบ่ได้ ก็เดือดร้อนแหมเนาะ เอา บ้านนั้นน้ำท่วมหลังตี๋น บ่ได้ก็ได้หมื่น ของกูท่วมเปียงคอ บ่ได้สักบาท หันก่อ มันจะไปได้ยินกำอย่างนั้นนะ ยิ่งบ่าเดี่ยวเนี่ย อย่างก็ตี้เปิ้นจะหื้ออย่างกั๋นน่ะ หลังคาละ 9,000 อีกอะ ก้าล้างก้าอย่างเนี่ย บางคนก็ได้ บางคนก็บ่ได้ แต่ถ้ามันถูก อันนี้ถ้าเป๋นราชก๋าน ถ้ามันถูกต้องเข้าหลักเข้าเก๋ณฑ์ของเปิ้นนี่ก็คงได้หมดอะ แต่บางเตื้อมันก็บ่เข้าเก๋ณฑ์เปิ้นอะเนาะ หันเปิ้นท่วม หันเปิ้นได้ กูก็จะเอาอะ บ่ได้ก็จะโจ่ม คนนั้นได้ฮับ คนนี้บ่ได้ฮับเนี่ย เพราะว่าฝนตกบ่ทั่วฟ้า ก็เป๋นเหตุหื้อแผ่นดิน ต้นไม้ ใบหญ้า ได้ฮับความชุ่มชื่นชุ่มฉ่ำบ่สม่ำเสมอกั๋น ตี้ไหนถูกฝนก็ย่อมจะชุ่มชื่นชุ่มฉ่ำ ตี้ไหนบ่ได้ฝน บ่ได้ฮับน้ำฝน ก็ย่อมจะแห้งอับเฉา แผ่นดิน ต้นไม้ มันอู้บ่ได้ แต่มันย่อมฮู้ด้วยอาก๋านตี้ปรากฏ นับประสาอะหยังกับคนตี้เฮามีจีวิตจิตใจ๋และก็มีกิเลส ต้นไม้ถ้ามันบ่ได้ฮับน้ำมันก็จะเหี่ยวเฉาเหลืองต๋ายไป ถ้าฝนตกหรือว่าได้ฮับน้ำมันก็จะเขียวชอุ่มน่ะ คนก็เหมือนเดียวกั๋นนั่นแหละ ขนาดต้นไม้อู้บ่ได้ แต่คนนี่ซ้ำยิ่งอู้ได้อะ สัมผัสได้ มันก็จะต้องมีกิเลส มีอย่างต่างๆ ในจิตในใจ๋ตน เปิ้นได้เฮาบ่ได้นะ มันก็ย่อมจะมีอย่างต่างๆ เกิดขึ้นในจิตในใจ๋ ก็จะได้ฮับผลกระทบต่างๆ อย่างเปิ้นเฮาว่าเมื่อเฮาถูกโลกกระทำกระทบ จะบ่แสดงอาก๋านออกมาหื้อปรากฏก็บ่ได้ โลกกระทำหมายถึงสิ่งตี้อยู่ประจ๋ำ เช่น ได้ลาภ เสื่อมลาภ ได้ยศ เสื่อมยศ เป๋นต้น ต้านสาธุชนญาติโยมเฮาเจ้าข้าตังหลาย บุคคลทั่วไปปรารถนาแต่ส่วนตี้จะได้นะ อันเสียนี่บ่มีใผใค่ได้สักคนนะ ได้ บ่ฮู้ว่าเปิ้นแจกหยังกูก็กูได้เต๊อะ บางเตื้อเปิ้นแจกคนยากคนจ๋น ตั๋วเก่าก็ไป ใค่ไปเป๋นคนยาก คนยากจ๋น มันจะยากจ๋นนะ คนยากจ๋น บ่ฮู้ว่าเปิ้นแจกหยังกูต้องได้อะ บ่ได้แบ่งสรรปันส่วนเปิ้น เพราะนั้นต้านสาธุชนป้อออกมาตังหลาย คนเฮาทั่วไปเนี่ยปรารถนาแต่ส่วนได้คือได้ลาภ ได้ยศ บ่มีใผตี้จะปรารถนาได้ในส่วนตี้เสีย คือเสื่อมลาภ เสื่อมยศ เสียยศ ธรรมดาของโลก จะหื้อมีเพียงได้ส่วนเดียวก็บ่ได้ ก็จะต้องมีกู้กั๋นเสมอ เมื่อมีได้ก็จะต้องมีเสีย เมื่อมีเสื่อมก็จะต้องมีเจริญ มันกู้กั๋นลอ ผู้ตี้ปรารถนาแต่ส่วนได้ก็จะต้องปบปะกับความตี้บ่สมปรารถนา อันจะเป๋นอาก๋านของความตุ๊กข์อยู่ตลอดเวลา เพราะเหตุตี้บุคคลส่วนนักปรารถนาแต่จะได้ ผู้ตี้หื้อจึงเป๋นตี้ฮักของผู้ฮับ บุคคลตี้มีจิตใจ๋อบอ้อมอารีเผื่อแผ่เจือจาน จึงเป๋นผู้ตี้มีเสน่ห์ ลางผ่อเฮาหื้อไปนี่เปิ้นจะอวดนะ ถ้าบ่ได้ก็จ่มเน่อ ถ้าเป๋นครูน้อยก็จะเป๋นตี้ฮักของผู้ใหญ่ ถ้าเป๋นผู้ใหญ่ก็จะเป๋นตี้เคารพนับถือของผู้น้อย เพราะฉะนั้นเฮาแจกหยังไป หื้อหยังไปก็ต้องพยายามมันทั่วเถิง ก๋านหื้อก๋านแบ่งปั๋นน่ะเป๋นยาเสน่ห์กองจิตกองใจ๋สำหรับคนตี้ได้ฮับ ถ้าหื้อ ถ้าแจกบ่ทั่วเถิง คือเลือกตี้ฮัก มักตี้จัง อันเนี้ยจะเป๋นผลเสีย เป๋นยาปิ๊ด ปิ๊กมาทำร้ายนะ โอ้ มันก็หื้อก่ะ อันนั้นหมู่เดียวกั๋นมาลู่ โดน สำหรับผู้ตี้บ่ได้ฮับก็เจ้นกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสสอนว่า ก๋านหื้อตานควรเลือกหื้อ เพราะตานตี้เลือกหื้อเป๋นตานตี้มีอานิสงส์เหมือนกับก๋านเยียะไฮ่ใส่นา ก็ต้องเลือกตี้นา เลือกตี้สวน ผืนแผ่นดินดี เนื้อดินดี ก็ย่อมจะเยียะไฮ่ใส่นาได้ผล น้ำดี ประก๋านสำคัญอยู่ตี้ก๋านเลือก เลือกเพราะอะหยัง ถ้าเลือกเพราะหันแก่หน้า หันแก่หน้า เลือกเพราะหันแก่พรรคแก่พวกแก่เปื้อนแก่ฝูง อันนี้เป๋นก๋านเลือกตี้ผิด และก็จะมีผลเป๋นพิษนะ โอ้ อันนี้หมู่เฮาโล เลือกเปื้อนเลือกฝูง หรือว่า โอ้ อันนี้เยียะไปแล้วบ่ได้หน้าโล บ่ได้หน้าบ่เยียะ เนี่ย อันนี้สุดท้ายมันจะกลับก๋ายมาเป๋นพิษ แต่ถ้าเลือกเปื้อคุณภาพ คือเลือกด้วยเหตุด้วยผลตี้ควร ตี้บ่ควร อันนี้เป๋นเลือกตี้ถูกต้อง จะมีผลเป๋นความสุขในภายหลัง เหตุตี้จะจูงใจ๋หื้อคนเฮาเลือกผิดหรือทำผิด จ๋นเป๋นเหตุหื้อฝนตกบ่ทั่วฟ้า ฝนตกบ่ทั่วใบไม้ เสียความเป๋นธรรม นั่นก็คือความฮัก ความจัง ความกลัว ความหลง นะ เนี่ยเป๋นเหตุตี้จะได้ฮับผลนะ หื้อด้วยความฮัก หรือว่าบ่หื้อด้วยความรังเกียจเดียดฉัน บ่ใจ้หมู่เฮา จังกั๋นพ่อง หรือเกิดด้วยความกั๋ว ความหลง โลกหรือสังคมตี้ได้ฮับความเสื่อมเหลื่อมล้ำต่ำสูง ก็เหมือนเฮือตี้จะต้องมรสุม เอียงไปเอียงมา ในท่ามกลางตี้ลมหลวงในก๋างมหาสมุทรเป๋นต้น ก็เพราะสังคมในปัจจุบันเนี่ยขาดความเป๋นธรรม ถ้าหากเฮาปฏิบัติข้ออื่นยังบ่ได้ เพราะว่ายังยุ่งอยู่กับโลก คือมีน้ำจิตน้ำใจ๋บ่เป๋นธรรมหมู่นี้ มันก็จะเป๋นผลเสีย อันเนี้ยเปิ้นฮ้องว่าฝนตกบ่ค่วยใบไม้ ถ้าเฮาปฏิบัติข้ออื่นยังบ่ได้ ยุ่งอยู่กับโลกแล้วก็ขอหื้อมีน้ำใจ๋เป๋นธรรม จะเยียะจะหื้อใผก็กึ๊ดพิจารณาเอามันเป๋นธรรม ผู้ฮับก็เหมือนกั๋น ผ่อตวย บางเตื้อเปิ้นหื้อคนนั้นเปิ้นตุ๊กกว่าเฮา เฮาก็ต้องยอมฮับ บ่ใจ้ว่า โอ้ กูต้องได้อย่างเดียว อี้ก็บ่ได้เน่อ อย่างสมมุติของมันมีอย่างเดียวอะ เปิ้นก็ต้องพิจารณาว่าคนใดตี้ควรจะได้ก่อน ต๋ามความจริงแล้วเปิ้นอยากจะหื้อหมดอะ แต่ว่ามันก็ต้องจะมีเหตุจ๋ำเป๋นตี้จะต้องเลือกเฟ้นกั๋น อย่างบทความตี้พระนิพนธ์ตี้เปิ้นว่า อันความกรุณาปราณีจะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสุราลัยสู่แผ่นดิน ความเมตตากรุณาต่อกั๋นนะ หื้อกั๋นไป แจกกั๋นไป สงเคราะห์กั๋นไป อย่างเฮาจะหันว่าตี้ผ่านมาน่ะ อุทกภัยน้ำท่วมน่ะ เปิ้นก็พยายาม อย่างพระสงฆ์องค์ข้าเจ้า หน่วยงานราชก๋าน หรือป้อก๊าคหบดี ผู้มีอันจะกิ๋นตี้เปิ้นบ่ได้ฮับผลกระทบหยัง ก็พยายามจ้วยสงเคราะห์กั๋นไปในก๋านอยู่ร่วมโลก แจกข้าว แจกของ แจกนั่น แจกนี้ อันนี้นี่เปิ้นแจกโดยตี้บ่ได้หวังหยัง แต่มันก็อาจจะไปบ่ทั่วฟ้าอย่างเงี้ย บางเตื้อเข้าบ่ได้ก้า นี่บ่ได้ ไปบ่เถิงก้าอะ คนตี้บ่ได้ก็จะจ่มน่ะ เพราะนั้นญาติโยมตังหลาย แบ่งสรรปันส่วน เวลาจะหื้อหยังสงเคราะห์อนุเคราะห์กั๋นไปเต๊อะ เฮาอยู่บนโลกใบนี้ อยู่ร่วมกั๋น ถ้าบ่ฮู้จักแบ่งสรรปันส่วน บ่ฮู้จักสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋นแล้วไซร้ โลกเฮาก็จะอับเฉา คนรวยก็รวยใบ้รวยบอด คนตุ๊กข์ก็ตุ๊กข์ไปจ๋นหน้าถะแหลดินเนี่ย มันต้องจ้วยกั๋นไป คนตี้ปอมีอันจะกิ๋น อย่างเปิ้นว่าหยังก็ นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย เฮาเป๋นดีมีห้างก็ผ่อคนตี้เปิ้นตกอับตกจ๋น ตกตุ๊กข์ได้ยากเหลือเฮา สงเคราะห์อนุเคราะห์กั๋นไป นอนต่ำหื้อนอนหงาย ก็หมายถึงคนเฮาตี้ต่ำต้อย วาสนาด้อยเพียงดิน เฮาก็พยายามผ่อเปิ้นตางอื่น เฮาบ่มีสตางค์ เฮาก็เอาแฮงเอาหยังจ้วย ท่านให้เราให้ตอบ ท่านไหว้เราไหว้ตอบ สงเคราะห์อนุเคราะห์กั๋นไป เนี่ยโลกจะน่าอยู่ แต่ถ้าต่างฝ่ายต่างบ่สนกั๋นเหีย ต่างฝ่ายก็ต่างไปคนละตี้ละตาง คนรวยก็รวยขึ้นเรื่อยๆ คนจ๋นก็จ๋นลงเรื่อยๆ บ่แบ่งสรรปันส่วนกั๋นไป บ่สงเคราะห์อนุเคราะห์กั๋นไป โลกเฮาก็บ่น่าอยู่แล้วเนาะ ตี้มันน่าอยู่ตึงวันก็เพราะเฮาได้จ้วยอนุเคราะห์กั๋นไป แล้วก็พยายามหื้อมันทั่วฟ้า ฝนตกหื้อมันทั่วฟ้า เวลาเฮาจะแจกอันนั้นจะมอบอันนี้ก็พยายามพินิจพิเคราะห์ จะไปหันแก่พรรค จะไปหันแก่พวก จะไปหันแก่เปื้อนแก่ฝูง ถ้าจิตใจ๋เฮาจะหื้อแล้ว โดยเฉพาะแล้วเปื้อนฝูง ญาติปี้น้องนั้นเอาไว้ตางหลังก่อน แต่โดยมากมันบ่อั้นนะ เวลาเอาหยังมาแจกเนี่ยจะนึกเถิงเปื้อนเถิงฝูงเถิงปี้เถิงน้องก่อนกว่าจะไปเถิงคนอื่น อันนี้ก็ใจ๊บ่ได้ เนี่ยมันจะเป๋นตี้มา อันนั้นญาติเปิ้นโล อันนี้ปี้น้องเขาโล เปื้อนฝูงเขาโล ตี้เฮาได้ยินนะ เปิ้นเถิงมาเป๋นตี้มาตี้ไป ฝนตกไม่ทั่วฟ้า ฝนตกบ่ค่อยใบไม้ พิจารณาเอา เอาตี้จ๋ำเป๋นก่อน เวลาจะมอบถ้ามันบ่ปอนี่นะ ฝากไว้ เอาตี้มันจ๋ำเป๋น ตุ๊กข์นะมันตุ๊กข์เหมือนกั๋นนะ แต่ต้องมาแบ่งเกรดลงว่า ใผตุ๊กข์ระดับไหน อย่างเสื้อผ้าบางพ่องตี้เปิ้นตุ๊กข์เปิ้นจ๋น โอ้ ผ้าติดเนื้อเสื้อติดตั๋ว บ่มีได้นุ่งหยัง บ่ได้เปลี่ยนกับเปิ้น กระหม่อมกระหม่อม เฮายังปอมีอยู่ ผลัดเปลี่ยนได้อยู่ ก็เอาหื้อเปิ้นไปก่อน มันจะได้บ่เดือดร้อนกั๋น เมตต๋าปราณี เอื้อเฟื้อเผื่อแผ่กั๋นไป บ้านเฮาเมืองเฮาก็จะน่าอยู่ นี่ก็ฝากไว้กับญาติโยมตังหลายตวยเนาะ ลองนำไปกึ๊ดพิจารณาในสถานการณ์ปัจจุบันนี้ ซ้ำฮ้ายต้องอาศัยน้ำจิตน้ำใจ๋ของป้อออกแม่ออกศรัทธาเฮาจ้วยกั๋นพยุงโลกใบนี้หื้อมันน่าอยู่ โดยก๋านมีน้ำจิตน้ำใจ๋อัธยาศัยไมตรีต่อกั๋นไป บ้านใก้เฮือนเคียงหยังก็จ้วยกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป ฝนตกก็หื้อมันทั่วฟ้า น้ำหลากมาอย่างน้ำท่วมเนี่ย ท่วมหมดเนี่ย น้ำนี่มีความเสมอภาค อย่างตี้เปิ้นเกยเอามาเปรียบเทียบธรรมะนะ เวลามันจะท่วม ท่วมหมดอะ บ้านคนตุ๊กข์มันก็ท่วม บ้านคนรวยมันก็ท่วม วัดมันก็ท่วม สถานีตำรวจมันก็ท่วม อันเนี้ย ทั่วฟ้า มันบ่ได้เลือกหรอก อ๋อ อันนี้วัดเหรอ อินดูเปิ้น เว้น มันก็บ่ว่า อันนี้บ้านคนตุ๊กข์เน่อ มันก็บ่ว่า พยายามอันเนี้ย เอาเปรียบเสมือนน้ำ มีความเสมอภาค ฉะนั้นก็ฝากเป๋นข้อคิดกับสาธุชนญาติโยมเฮาวันนี้ ตุ๊ลุงยังเอาสารธรรมเรื่องราวข้อคิดนะ เอามาอู้มาเล่ามาจ๋ากั๋นวันละเล็กละน้อย ก็นำไปกึ๊ดพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ แบ่งสรรปันส่วนหื้อความสุข อยู่โลกใบนี้ร่วมกั๋น สุขก็หื้อมันสุขตวยกั๋น ตุ๊กข์ก็หื้อมันตุ๊กข์ตวยกั๋น อันไหนตี้เฮาปอจะจ้วยเหลือ ตี้จะสงเคราะห์อนุเคราะห์เปื้อนร่วมโลกเฮาได้ ก็หื้อกั๋นไปโดยบ่ได้หวังผล บ่ได้หวังอะหยัง อาสะเปิ้งอาศัยกั๋นไป โลกนี้ไซร้ก็จะน่าอยู่ จึงฝากธรรมะข้อคิดเล็กๆ น้อยๆ นี้เน่อ เกี่ยวกับเปิ้นว่าฝนตกบ่ทั่วฟ้า ความหมายมันคืออะหยัง ฝนตกไม่ทั่วฟ้า ก็คือแบ่งสรรปันส่วนอันใดก็หื้อมันทั่ว จะไปหื้อมันบ่ทั่วฟ้าเนี่ย ฮักคนนั้นจังคนนี้ หันแก่พรรคแก่พวก สุดท้ายก็จะเดือดร้อน ก็ฝากเป๋นข้อคิดกับทุกท่านตวย โดยเวลาน้อยนิดเนาะ ก็เดี๋ยวก็จะได้อู้ได้จ๋าแจ้งข่าวสารงานบุญอะหยังต่างๆ หื้อกับป้อออกแม่ออกศรัทธานาบุญเนาะ ก็วันนี้ ได้นำเสนอเรื่องราวดีๆ เล็กๆ น้อยๆ อันไหนตี้มันบ่ถูกบ่ต้องจะใดก็ขอประทานอภัย สุมาอภัยกับทุกท่านตวยเนาะ ก็ก่อนตี้จะได้แจ้งข่าวสารงานต่างๆ ก็ไปตั๊กตายปี้น้องญาติโยมต่อจากตะกี้ ตะกี้นี่โยมมาลีเนาะ คุณโยมทองคำ ทิบงคำ แล้วก็มีโยมจันทร์สาย แปงหลวง คุณโยมสลินทิพย์ บุญเลิศ ก่ำลังเข้ามา คุณโยมธนวรรณ พูดงาม กราบไหว้สาเจ้า เปิ้นว่าถูกต้องทุกข้อ ก็เอาไปพิจารณากั๋นเนาะ อันไหนถูก อันไหนควรเนาะ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เข้ามาในรายการละ รายงานตั๋ว ก็จะไปลืมเนาะ ญาติโยมตังหลาย ข่าวประชาสัมพันธ์ วันพูกนี้มีนัดปบปะกั๋นวันตี้ 15 คือวันพูกนี้ ตี้หอคำพญามังราย ตี้ตั้งของสถานี ตี้ทำการสถานีวิทยุคลื่น 96 ก็จะมีงานทำบุญสถานี มีกิจกรรมต่างๆ ตอดผ้าป่า แล้วก็ทำบุญน้อมถวายบูรพกษัตริยาธิราช อันมีป้อพญามังราย องค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมืองนพบุรีศรีนครพิงค์เจียงใหม่เนาะ ก็น้อมเจิญจวนทุกท่าน วันพูกนี้พระนักจัดรายการ หรือญาติโยมผู้ดำเนินรายการของตางคลื่น 96 ก็จะไปปบไปปะ ไปฮ่วมกิจกรรมกั๋นทั่วถึง ก็เจิญจวนทุกท่านตวยเนาะ ถามว่าตุ๊ลุงไปก่อ ก็ต้องไป เพราะว่าตางป้อครูนิมนต์ไปเจริญพระพุทธมนต์ แล้วก็จะได้ไปร่วมบุญเปิ้น ขอบคุณกับโยมปี้หมอมัทนา อำพันธ์เนาะ ร่วมดำเนิน ร่วมทำบุญสถานีมากับตุ๊ลุง 500 บาท ร่วมบำรุงสถานี มีรายเดียวตี้ร่วมบุญสถานี 96 กับตุ๊ลุง นอกนั้นก็ต้องเป๋นของตุ๊ลุง ใผจะฮ่วมตวยเนาะ ยังมีโอกาสมีเวลาอยู่ โทรศัพท์แจ้งโอนเข้ามาร่วมได้ ก็จะได้รวบรวมไปสายใผสายมัน รายการใผรายการมัน ใผจะได้เต้าใดก็สุดแล้วแต่ ร่วมบุญกุศลตวยกั๋นเนาะ วันพูกวันตี้ 15 ตี้หอคำพญามังราย อันนี้ก็แจ้งนำเรียนหื้อทุกท่าน โดยเฉพาะ FC ตางคลื่น 96 ก็ไปฮ่วมกั๋นเนาะ ปี๋ละครั้ง ตี้เฮามีกิจกรรมร่วมกั๋น แล้วก็งานบุญกุศลต่างๆ ตะวาตุ๊ลุงก็ได้ประกาศไปละ วันนี้ลืมเอาตารางเข้ามา มีงานช่วงนี้ก็จะเป๋นช่วงของปอยหลวง ปอยหลวง ปอยล้อ ปอยหลวงก็คืองานทำบุญฉลองเสนาสนะถาวรวัตถุของวัดวาอารามต่างๆ เช่น กุฏิวิหาร ศาลา โฮงหอ ระฆัง พระธาตุเจดีย์ตี้เปิ้นได้ร่วมกั๋นสร้างแป๋ง ถ้าเสร็จเรียบร้อย เปิ้นก็จะมีก๋านเฉลิมฉลอง อันนี้ก็เหมือนกั๋นเนาะ ญาติโยมอี่ป้ออี่แม่ ใค่ฝากไว้ ปอยหลวง จื้อเปิ้นก็ออกแล้วว่าปอยหลวง แต่คนเฮาปัจจุบันนี้ เปิ้นฮ้องอะหยังอะ จะอ้างมีเวลา บ่ว่างอะ อันเนี้ย เป๋นตี้ใค่ซื้อหันเนาะ มีเวลาก็บ่ว่างนั่นน่ะ ตุ๊ลุงก็เกยบอกละ ทุกคนเฮามีเวลาเหมือนเดียวกั๋นหมด เต้าเดียวกั๋นหมด ตุ๊ลุงก็ 24 ญาติโยมก็ 24 ตุ๊กตะก็ 24 เจ้าฟ้ามหากษัตริย์ก็ 24 ไม่มีใครได้นักได้น้อยกว่ากั๋น แต่เฮาต้องมาพิจารณาว่า โอ้ จารีตฮีตฮอย โบราณล้านนา ป้อแม่บรรพบุรุษบรรพชนเฮาเปิ้นแป๋งไว้หื้อจาใด ก็จะไปหื้อมันจ๋างโบยลงไปก่า เอาปอยหลวงบางบ้านบางสถานะบุญ บ่ได้ว่าใผเนาะนี่นะ ก็เกินลงไปอะ กว่าจะมีปอยหลวงได้มันบ่ใจ้ปี๋สองปี๋หรอก บางวัดเป๋น 10 ๆ ปี๋ เปิ้น ปิ้นแป๋งต้นครัวตานครัวเติน แป๋งอะตุ๊ โอ้ มีเวลา เสียดาย อะหยังก่อ ตางไปขว้าง เอาตางใส่ซองไปอะ ดอกก็บ่มี ใส่ซองใส่ถุงเสื้อไปยื่นอะ ถ้าเฮามาผ่อมากอยเน่อ อี่ป้ออี่แม่ฝากไว้เป๋นข้อคิดนะ คิดลึกๆ คึกลิดๆ กึ๊ดเลิกๆ ว่า เออ อันนั้นแหละคือเฮาก็เป๋นส่วนนึ่งตี้ทำลายวัฒนธรรมประเพณี เมื่อก่อนเปิ้นกิ๋นเปิ้นตาน เปิ้นไปไฮ่ไปฮอมกั๋นโลก ไปไฮ่ไปฮอมได้หยัง ปี้น้องนั่นไปหากั๋น ได้ไปหากั๋นตึงวันก็ไปเมื่อมีก๋านมีงาน เนี่ย ป้ออุ๊ยแม่หม่อนเฮาเปิ้นแป๋งไปอะ โอ้ บ้านอี่แก้วเปิ้นจะมีปอยหลวง เฮ้ย ถ้าบ่ได้ไปก็หื้อลูกไปฮอม หลานไปฮอม เป๋นก๋านเชื่อมไมตรีมิตรปี้น้อง แต่บ่าเดี่ยวนี้ ไปอะ บ้านเฮามีมันยังบ่มา เขาตัดปี้ตัดน้องกั๋นแล้วลูก เนี่ย มันก็เลยเป๋นสังคมตี้แคบลง สังคมหันแก่ตั๋วไปเหีย ได้ยินก่อ อี่ป้ออี่แม่ป้ออุ๊ยหมอจะเล่า โอ้ แต่ก่อนนี่ม่วน สลากฮากไม้นี่ ห่อข้าวต้มข้าวหนมกั๋น ต๋ำข้าวแป้งกั๋นโละๆ ปี้ใผน้องมันมาจ้วยกั๋น ห่อข้าวหนมจ๊อกไว้เป๋นเปียดปู้นลอ ฮู้จักก่อเปียดอะ เปียดก็คือตะกร้าซ้าอย่างหมู่นี้ กระบุงนะ เต็มมัน คนนั้นมาก็ฮอมใส่ แล้วก็ปิ๊กไปก็ใส่ถุงหื้อคนแก่น มันม่วนนะ แต่บัดเดี่ยวเดี๋ยวนี้ แม้แต่บ่ถ้าไก๋ บ่ถ้ากึ๊ดอย่างนั้น ยกตั๋วอย่างอย่างเนี่ย วัดวังสิงห์คำนี่ บ่ถ้าเอาเปิ้นไก๋อะ สูมาเน่อ เนี่ยเปรียบเทียบหื้อฟังบ่ดาย ปี้น้องหล่ายปิงเนี่ย บ้านตำหนักเอย ป่างิ้วเอย บวกครก สันป่ากวาวหมู่นี้ ตางใต้ก็น้ำโท้ง บ้านเกาะ ต้าศาลา ต้นงิ้ว ยังปวน ยังเปา เนี่ย แต่ก่อนนี่เปิ้นไปมาหาสู่กั๋นม่วนดอ เดี๋ยวนี้ต่างคนก็ต่างไป แม้แต่ปี้ต๋ายน้องต๋ายยังบ่ไปหากั๋นละ มาเมื่ออี่ป้อต๋ายมันยังบ่หันมันมา เนี่ยคือมันตัดกั๋นไปโดยปริยาย เพราะนั้นก็ฝากไว้ ปอยหลวง มี เมินๆ มันมีก็แป๋งต้นแป๋งหยังกั๋นเน่อ ก้อยแป๋งไปบัดละน้อยละน้อยดาปานนั้น ได้หยังอ้อ ขณะตี้เฮาก่ำลังแป๋งต้นประดับดอกไม้ ได้สมาธิ จิตใจ๋เฮา โอ้ เปิ้นจะมีปอยหลวงก้อยค่อยแป๋งไป สมาธิ วันนี้ได้สามดอกสี่ดอกกา ป้อมันแป๋งต้นคากา แป๋งจองหลิ่งจองอ้อยกาอะ มันได้หลายๆ อย่าง ลูกน้อยแป๋งนี่กำมอ เป๋นก๋านฝึกเขาไปตวย ตุ๊ลุงเกยบอกนะ อี่ป้ออี่แม่เหย แถมน้อยเน่อ ถ้าเฮาบ่ฝึกนะ เฮาบ่เยียะเป๋นตั๋วอย่างเขานะ อย่าหวังว่าจะได้กิ๋นข้าวเน่อ เป๋นใดตุ๊ลุง ก็ลองผ่อกั๋นบ่าเดี่ยวอะ ละอ่อนแป๋งสวยดอกยังบ่จ้าง ไปวัดยังบ่จ้าง ตานขันข้าวก็ยังบ่จ้าง เพราะอะหยัง เพราะป้อแม่บ่นำพาหื้อเขา บ่สืบทอดเขาไป ไปจ้าเขาเต๊อะตุ๊ แม่ไปคนเดียวก็ได้ เยียะคนเดียว แป๋งคนเดียว ละอ่อนเลยบ่ฮู้ แล้วก็บ่ได้ซึมซับวิถีชีวิตต่างๆ เพราะฉะนั้นต๋ายไปปุ๊บ อย่าหวังว่าเขาจะตานขันข้าวหื้อกิ๋นเน่อ อุ๊ยเน่อ อี่ป้ออี่แม่เน่อ บ่ได้กิ๋นนะ อันนี้ฝากไว้ตวย เฮาต้องฝึก ต้องก้อยเยียะไป ความสามัคคีในหมู่บ้าน ปี้น้อง บ่าเดี่ยวลองไปผ่อปี้น้องไตนี่ โอ้ ถามว่าเปิ้นรวยกา หมู่ปี้น้องไต เปิ้นก็บ่ใจ้รวยนะ เปิ้นก็มาอยู่ผืนแผ่นดินไทยเฮานี่ แล้วลองผ่อเปิ้นกิ๋นเปิ้นตานลอ แห่ก๋องแห่ก๋องกั๋นขึ้นฮุ่งวันค่ำ เป๋นดีม่วนนะ ฟ้อนอี่โต ฟ้อนกิงกะหล่า ฟ้อนหั้นฟ้อนนี่ โอ้โห ไหว้สาบาทเจ้า ต้านพระครูวัดผาบ่อง หลวงป้อต๋าบน ลูกน้องจะจี่ลูกปี้บ่อยู่ ปุ้น เปิ้นมีไทเป สาธุเน่อ เออ สาธุ สาธุ อยู่ตางอันไทเป ไต้หวัน ปิ๊กมาบ่ลืมของฝากเน่อ ต้านอาจ๋ารย์ ต้านพระครูวัดผาบ่อง ลืมจื้อเปิ้นนะ จื้อสัญญาบัตรเนี่ยมันล่ำได้ฮ้อง แต่จื้อแต๊ๆ คือต้านอาจ๋ารย์พระมหาสมบัติ เจ้าคณะตำบลวัดผาบ่อง ส่งไลน์ ต๋อนนี้อยู่ไทเป ไปแอ่ว ไปขึ้นอะหยังก่อน่ะ โฮงแรมอะหยังก่อ หอ ตี้ไทเปปู้นน่ะ ผิวน่ะ หัวแล้วไปแล้วมาได้เตื้องละ เดี๋ยวนี้เป๋นใดพ่อง ถ้าจะม่วนเนาะ ตะปู้นเนาะ นั่นจ๋ารย์เปิ้นบอกว่า ฟังชัดเจนตี้ไทเป ประเทศไต้หวัน ชัดเจนเหมือนอยู่ขี้ข้างละ กราบขอบพระคุณเน้อ เดินตางท่องเที่ยวทัศนศึกษาโดยสวัสดิภาพเน้อ อันนี้ก็เปิ้นแจ้งเข้ามา ต้านรองวันเพ็ญก็ไปตะใดฮู้วันนั้นน่ะ หาญกำ ปิ๊กมาแล้วจ๋า ไปลืมเน้อ มาร่วมกั๋นป่อยป๋าป่อยโคมเน้อ จุดพลุตวยกั๋น อู้เถิงวัฒนธรรมประเพณีต่างๆ ญาติโยมตังหลาย เฮาจะไปหื้อมันใหม่ล้ำไป เริ่มแรก คนโบร่ำโบราณเปิ้นเถิงมีอะหยัง วันดา วันศุกร์ดิบ วันดา อย่างหมู่เนี้ย เถิงเป๋นตี้มาเถิงเต้าบ่าเดี่ยวเนี่ย วันดาก็คือดาเลี้ยงปี้เลี้ยงน้อง สวนเสเฮฮา ปี้ใผน้องมันมากิ๋นจุ่มนุมกั๋น แหมวันเปิ้นก็จะตาน ยกตั๋วอย่างอย่างปอยหลวงตะกี้น่ะ โอ้ วันดา เปิ้นจะมีวันดา ก็ยั้งเหียกำกั๋นเนาะ มันบ่ใจ้มีตึงวันโล ลองอดกั๋นยั้งกั๋นสักวัน โอ้ วันนี้อี่แก้วอี่คำ บ้านเหนือบ้านใต้ บ้านนั้นบ้านนี้จะมา อยู่บ้านอยู่จองเยียะกิ๋นแก๋งฟักแก๋งโหยก สู่จู๊กั๋นกิ๋นไปอะ มันก็ม่วน มีความสุขปี้กั๋นน้องกั๋นไปมาหากั๋นอย่า ดา เนี่ย เพราะวันดา แหมวัน เปิ้นก็จะเตรียมแล้วเนาะ ต้นดอกต้นดวง จองอ้อยจองหลิ่ง ครัวใจ๊ตี้จะตานอย่า เปิ้นก็จะยกลงมาไว้ตี้ลานบ้าน ก๋างข่วงบ้าน เดี๋ยวนี้ก๋างข่วงก็บ่ค่อยมีละ แบ่งกั๋นคนล็อก คนล็อก คนล็อก เพราะบ่มีตี้นะ แล้วเปิ้นก็จะเอาน้ำขมิ้นส้มป่อย ยื่นยงสละสลง ขอสุมา ตี้ว่าอันเนี้ยเป๋นคือสุมาครัวตานนะ คนแต่ก่อนนี่เปิ้นเยียะกั๋นปะโถ พิถีพิถันนะ ของตานกั๋วเป๋นบาปเป๋นกรรมเนี่ย เอาน้ำส้มป่อยมาใส่ ฮ่ำไปอย่างปู่จ๋ารย์ไปฮ่ำอะ ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง กุงว่ากั๋วเป๋นบาปเป๋นกรรม ยามเมื่อได้แหนบห่อขัดสี กั๋วเป๋นบ่ดี กั๋วไอ้เหื่อใค่ตกไหลใส่ อย่าเปิ้นฮ่ำบ่โล แล้วก็น้ำส้มป่อยไปปะไปพรม หามกั๋นเป๋นเส้นนะ พอปี้น้องไตหั้นเต๊อะ เตียวไปยังบ่เดือดร้อน อันนี้ปะ ไปแห่ครัวตานตวยกั๋นน่ะ โอ้ ไปอะตุ๊ลุง เจ็บแข้ง เจ็บขา จะไปว่าก็เจ็บอะ ลองไปลอง เตียววัดนี่บ้านนี่ วัดวังสิงห์คำนะ ตุ๊ลุงจังว่า อู้แต๊พ่องเล่นพ่องกับโยมนะ ไปเต๊อะ อธิษฐานไป เตียวรอบบ้านเฮาเนี่ยประมาณกิโลน่ะ เปิ้นมันจะโล่นไปโล ก้อยเตียวไปพ่องเต้นเยาะอย่าง มันเป๋นก๋านออกก๋ำลัง ถ้าใจ๋เถิงนะ ใจ๋เถิงมันตึงไปได้ อันนี้ยังบ่ได้ดิ้นนะ โอ้ เจ็บ ว่าไปก่อนละ ไป ผ่อมันนะ มันจะต๋ายหื้อมันฮู้ไป กึ๊ดไว้อี้ เปิ้นไปของไป ปี้น้องไตผ่อเปิ้นแห่ครับ สุขภาพเปิ้นก็ดี ผ่อเปิ้นมาวัดหั้นกะ โป้โต ใส่ชุด เป๋นชุด เป๋นชุดของเปิ้น ผ้าดีๆ เกยถามเปิ้นว่า อันโยม ก๋านมาวัดเนี่ยเปิ้นต้องแต่งตั๋วจัดงามจัดดี บางพ่องมีสร้อยมันก็ใส่ประดับตกแต่งเต๋มตี้ โอ้ ได้ฮับกำตอบตี้ชื่นชมยินดีนะ เปิ้นบอกว่ามาวัดเนี่ย เข้าสู่ข่วงแก้วอาราม เป๋นแดนอันประเสริฐ แดนพุทธภูมิ พุทธธรรมสังฆะ ต้องแต่งตั๋วหื้อมันสะอาดตี้สุด ดีตี้สุด เกิดว่ามาล้มหายต๋ายตะตี้หั้น เปิ้นถือว่าอันนั้นคือประเสริฐละ มาต๋ายต่อข่วงแก้วอารามนะ เปิ้นนึกไปตังปู๊นนะ บ้านเฮาบ่าเดี่ยวนี้คนเมืองเฮาไปยืนผ่อ เปิ้นฟ้อนอี่โต ฟ้อนกิงกะลานะ ตี๋ก๋องจุม อะหยังหมู่เนี่ย ฟ้อนสะปะสะปันก็เป๋นดีม่วน อันเนี้ยคืออดีตปะก่อนเปิ้นบ้านเฮาอย่างนั้นนะ บ่าเดี่ยวนี้เฮาต้องไปผ่อเปิ้น แล้วเนี่ยจะใดเฮาจะหื้อมันปิ๊กมาเหมือนเดิม เฮาก็ต้องจ้วยกั๋น บ่ลืมของเก่า บ่เมาของใหม่ เก่าก็เอา ใหม่ก็เอา เก่าก็บ่ละ อันเนี้ยเขาฝากไว้เน่อ ตี้จะมีปอยหลวงพูกบ่หือนะ แป๋งต้นวงไหว แป๋งนั่นแป๋งนี่ แป๋งไปเต๊อะ มันจะเสี้ยงเต้าใดเนาะก็จ้างมัน เปื้อลูกเปื้อเต้าเฮาละอ่อนหาม ป้อกำขันดอก แม่กำขันน้ำตาล อย่า เตียวนำหน้าลูกหาม ลองนึก อี่ป้ออี่แม่ลองหลับต๋า มันจะเป๋นตี้มาแห่งความสามัคคีตั้งแต่ครอบครัวไป ฝากไว้กับทุกท่านเน่อ นำไปกึ๊ดพิจารณาเอา แล้วก็ตะกี้อู้เรื่องก็ ปอยล้อ ปอยหลวง ปอยล้อก็งานประชุมเพลิง ภาษาบ้านเฮาก็คือเผาศพตุ๊เจ้านั่นน่ะ ป เฮาป่อยล้อ ก็ตี้ไหนมีตี้เปิ้นจะทำก็ไปเนาะ ในละแวดเมืองต๊องเมืองเฮานี่ก็จะมีตี้วัดควนข้าม้า นั่นศพของต้านพระครูวิรุฬธรรมวัฒน์ 70 ป๋ายละ ตุ๊ลุงก็จะก้อยๆ เอามาอู้มาจ๋าเนาะ แต่ละวันละวันตวย ฝากไว้กับทุกท่านเนาะ เหลือเวลาเข้าสู่โหมดท้ายรายก๋านวันนี้ เมื่อกี้ตางหน้าจอมาเถิงแม่เลี้ยงทัดพิชาเนาะ แล้วก็ต่อมามีโยมท่านรองวันเพ็ญ กราบไหว้สาเจ้าท่านพระครู แล้วก็ยายเพลินเปื้อนเกษตร แล้วก็มีครูต้น ท่านอาจารย์พระมหาสมบัติ ชวนเมธี จื้อสัญญาบัตรเปิ้นจ๋ำบ่ได้สุมาเต๊อะเนาะ อยู่ปู๊นศาสนกิจตี้ไทเป ประเทศไต้หวัน แล้วก็มีโยมพิสมัย โยมพิสมัย ศรีเทพธำรง กราบรับฟังตี้ลำปางชัดเจนดี สาธุ ยายเอ้ย ดอยซิว จันทร์ศรีพร ณ วงศา โยมปี้แสงล่า แก้วมาลี นี่ก่ำลังติดต๋ามฮับฟังฮับชมตางเฟซ ก็ข่าวสารตี้จะอู้จ๋าแจ้งขออนุโมทนาเนาะ ของวัดวังสิงห์คำ ดังตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไป ตางมหาเถรสมาคมเปิ้นมีกำสั่งหื้อทุกวัดทั่วราชอาณาจักรได้จัดกิจกรรมในก๋านสวดมนต์ข้ามปี๋วิถีไทยวิถีพุทธ สวดมนต์ข้ามปี๋ สร้างบารมีธรรมร่วมกั๋น ในก๋านนี้ตี้วัดวังสิงห์คำ เฮาก็ทำกั๋นมาทุกปี๋ เถิงแม้นเปิ้นมีกำสั่งก็ทำอยู่ ก็เจิญจวนเนาะ กิจกรรมสวดมนต์ข้ามปี๋ แล้วก็จะรายก๋านคืนมัจฉาสู่นาวา คือปล่อยป๋า ปล่อยป๋าหื้อมันไปสร้างเป๋นพันธุ์ป๋าใหม่ สะเดาะเคราะห์เลาะน้ำกั๋นไป ในวันตี้ 31 เมื่อคืนก็ประมาณสัก 2-3 ทุ่ม ก็เริ่มไหว้พระสวดมนต์ไปเรื่อยๆ ส่งปี๋ 67 แล้วก็ 00.00 เฮาก็จะได้ชยมงคลคาถาต้อนรับปี๋ใหม่ 2568 จุดพลุเปื้อความรุ่งโรจน์โชติช่วงชัชวาลเฉลิมฉลองปี๋ใหม่ แล้วก็ภาคเช้าของวันตี้ 1 ก็จะมีก๋านทำบุญตักบาตรพระเจ้าพระสงฆ์ตี้ลานวัด ขวายมาหน้อยกิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็จะได้ประกอบพิธีปล่อยป๋า ปัดเคราะห์เลาะน้ำ แจ้งอ่านองค์ก๋านรายจื้อญาติโยมตี้ร่วมเป๋นเจ้าภาพทั้งป๋าก็ดี เป๋นเจ้าภาพทั้งปล่อยจุดพลุก็ดี ก็จะได้ยื่นโยงองค์ก๋านเสร็จแล้วก็น้ำขมิ้นส้มป่อย พรมป๋า จากนั้นก็ปล่อยคืนสู่นาวาแม่น้ำ ก็เจิญจวนทุกท่านตวย ในต๋อนนี้ก็มี เจริญปอน ฮัลโหล เอา ก็ได้ยินอยู่แล้วว่าแหละ มีหยัง ได้ยินอยู่ ได้ยินอยู่ มีหยัง เอา สาธุเน่อ ก็นึกว่าจะฮอมเป๋นเจ้าภาพป๋าอีก แปลว่าฟังอยู่เจ้า แม่อำไพ กองราช แซวเล่นบ่ได้เด้อ มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพ ปู๋จา ป่อยป๋า แล้วก็พลุ จ๋ำนวน 5,000 บาทถ้วน เป๋นเก๊าเป๋นกั๋น 5,000 แบ่งกึ่งซื้อพลุ แล้วก็ซื้อป๋ามาป่อย นอกจากนั้นก็มีโยมแม่ปั๋นมีงาน ร่วมกับลูกๆ ทุกคน ก็ร่วมเป๋นเจ้าภาพจุดพลุป่อยป๋า จ๋ำนวน 1,000 บาท แล้วก็มีโยมปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว ร่วมเป๋นเจ้าภาพปู๋จมปู๋จาตึงสองอย่าง 350 อันนั้นเปิ้นฮอมไอ้หยังก่อ สถานี 500 รวมเป๋น 850 นอกจากนั้นก็มี อันนี้ตุ๊ลุงลืมเอาบัญชีมาเนาะ มีโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ร่วมทำบุญ 500 บาท ตะกี้ก็มีโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ร่วมทำบุญ 1,000 บาท แล้วก็มีโยมป้ออะหยังก็ วัฒนา ป้อสมาน ป้อสมาน ยาวิชัย บ้านเจ้าแลแม่แตง ร่วมทำบุญตึงพรุตึงป๋า 250 บาท นี่เต้าตี้จ๋ำได้เนาะ ถ้าตกบกพร่องใดสุมาอภัยตวย ก็เดี๋ยวจะเอาบัญชี แต่มันบ่หา บ่ขาดไปนะเนาะ บัญชีมันลืมเอาเข้ามา อ้าว เหลือเวลาแถมน้อยนิด ใครจะอู้ตวยตุ๊ลุง แจ้งเข้ามา ร่วมเข้ามาได้ 081-783-6540 วันตี้ 31 เมื่อคืน สวดมนต์ข้ามปี๋ ต๋อนเจ๊ามีก๋านปล่อยป๋า คืนมัจฉาสู่นาวา ตี้ต้าหน้าวัดวังสิงห์คำเนาะ ใครจะฮ่วมก็ฮ่วม ป๋ากิโลเต้าใดบ่ต้องถาม ใครจะฮ่วมเต้าใดก็ได้ สุดแล้วแต่ สาธุ พระครูอาจ๋ารย์ณัฐพล ลึกสิงห์แก้ว นี่ก็ โอ้ มรรคนายกละบ่าเดี่ยวนี้ เป๋นปู่จ๋ารย์ตวย เป๋นพิธีกร ตี้สำคัญก็เป๋นครูสอน เป๋นป้อครูของตุ๊ลุงตวย อาจ๋ารย์ณัฐพล ลึกสิงห์แก้ว อยู่สันก๋ำแปง ฟังชัดเจนดี สาธุเนาะป้อครูเนาะ สุขภาพสมบูรณ์แข็งแรงเนาะ เกษียณแล้วดูต่างเนาะ เจริญปอน เมืองแกนมาแล้ว สาธุ เออ ปะ ปะ หมู่เนาะ ถ้าปะก็ละ มันแน่ ตุ๊ลุงจะไปกี่โมงยังบ่ฮู้อะ เออ ลืมมาแล้ว เปิ้นทวง แม่ปราณี พยัคฆไคหพล พร้อมครอบครัว 500 บาท สาธุ เออ น่ะ โทรเข้ามาทวงเลย ขอบคุณนะแม่เนาะ เจริญปอน เออ สาธุ บุญรักษา โยมแม่ปราณี พยัคฆไคหพล ร่วมทำบุญมาตวย 500 บาท เออ เนี่ย ใผบ่ได้ยินจื้อทวงเข้ามาเนาะ เพราะต้องสุมา ตุ๊ลุงลืมเอาบัญชีเข้ามา มานั่งจัดรายการ ลืมบัญชี เออ ขอบคุณพระครูเนาะ พระครูณัฐพล เปิ้นบอกว่าเดี๋ยวจะฮ่วมบุญตวย สาธุ เจริญปอน เจริญปอน เจ้า จากไหน เออ ว่าจะใด เข้าใจ๋อู้ก่ะ กว่าจะลำปางเจ้าแล้วก็ดักปิ้งอะ ว่าจะใด โอ้ ว่าอย่าสักอย่าง ถ้ามากึ้งอื้อแล้วก็ขออนุญาตตัดสายเนาะ ถ้าติดแล้วก็รัวเลย อันมากึกกึกกักกัก กึกกึกกักกัก มันเสียเวลา ใผว่าตุ๊ลุงสวก บ่ได้สวกนะ อันเตี้ยเปิ้นฮับสายดักปิ้งบ่ได้กำว่า คนอื่นจะโทรก็บ่ได้ พอมันติดฮัลโหลต่อกั๋นแล้วก็ว่าเลย รัวไปเลย เอา ใผจะอู้ตวยเข้ามา 2 นาทีสุดท้าย 0817836540 ตางคลื่น 96 เฮาก็ดีเนาะ ใผจะฮ่วมบุญกุศล และตี้สำคัญอย่าลืมพรุ่งนี้ มีนัดเจอกั๋นตี้ข่วงหอคำพญามังราย ใผจะเอาโฮงตานหยังไปก็เอาไปเนาะ ไปจุไปพร้อมไปฮอม ไปข้าวต้มข้าวหนมอะหยังก็เอาไป ป้อครูวัลลภบอกว่าเอาเต๋มตี้อีโล ตั้งแต่เมื่องายไปเถิงบ่ายๆ ก็จะเรื่องสั่งซากั๋นไป ใผจะไปร่วมก็เจิญเนาะ ไปปบไปปะกั๋นได้ มีอยู่ก็ 0817836540 โยมวาสนา กันทวี ก่ำลังเข้ามาอยู่ วันนี้ตางเฟซบุ๊กมีหลายอยู่ ก็ช่วงนี้ตุ๊ลุงก็ขอเอาสาระข้อคิดเล็กๆ น้อยๆ เนาะ มานำเสนอ มาอู้มาจ๋า อาจจะบ่ถ่องแท้ บ่เถิงแก่น แต่ก็เป๋นแนวทาง นำไปคิดพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ตี้สำคัญแล้วก็คือจะไปละไปลืม ยึดถือเอาพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เอาพระพุทธเจ้าเป๋นสรณะ ธัมโมเมนาโถ เอาพระธรรมเป๋นสรณะ สังโฆเมนาโถ ก็เอาพระสงฆ์องค์เจ้าเป๋นสรณะ ก๋านฟังอย่างต่างๆ เพราะอย่างตี้ตุ๊ลุง บอกเล่าไป สื่อต่างๆ ก็เวลาฟังก็กึ๊ด แม้แต่รายก๋านตุ๊ลุงอู้ก็เหมือนกั๋น จะไปฟั่งเจื้อ จะไปฟั่งเอาไปสืบเตื้อ พิจารณาก่อน เพราะประเดี๋ยวนี้อันตราย ถ้าเจื้อไปบ่ได้ ได้ยินเข้าหูถูออกปากนี่ก็ลำบากนะ พยายามกึ๊ดพิจารณาโดยใช้หลักไตรสิกขากับศีล สมาธิ ปัญญา โดยเฉพาะปัญญานี่เป๋นสิ่งสำคัญ แยกแยะ ฮู้จักผิดชอบชั่วดี อันไหนควร อันไหนบ่ควร แม้แต่หันข่าวหันหยังอันดี อันไหนควรเผยแพร่ อันไหนควรเงี่ยมโจ๋มไปเหีย อู้กั๋นซื่อๆ มันบ่มีสาระก็บ่ต้องไปแชร์ บ่ต้องไปวิเคราะห์ บ่ต้องไปวิจารณ์หยังกับใผอะ อันดีๆ อย่างนี้ตุ๊ลุงบอกเอาจ้วยกั๋นแชร์เน่อ แชร์ไปเต๊อะ หมู่นี้มันบ่เสียหาย อันข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ อย่างเปิ้นว่านะ พยายามฝากไว้ตวย ใจ๊หื้อมันเป๋นประโยชน์ ใผส่งหยังมาหื้อก็ผ่อ ผ่อ ผิดว่ามันบ่มีความจริงอะ ลบขว้างเหีย จ้วยกั๋นประพฤติปฏิบัติ เอาศีลเอาธรรมกรรมฐาน เฮาเกยทำจาใด ทำแล้วมีความสุขก็ทำไป บ่เดือดร้อนใผก็ทำไป นั่นแหละคือความดี เป๋นบุญเป๋นกุศลเน่อ วันนี้มันจะจบแล้วนะ เจริญปอน ครับ ฮะ คลื่นสีขาว คลื่นสีขาว วังสิงห์คำครับ ครับผม อันนี้คลื่นปกติสีขาวอยู่วันพุธ อันนี้ตี้ไหน อ๋อ นี่จากเวียงป่าเป้าครับ เวียงป่าเป้า ฮับฟังได้อยู่ก่อ ฮับฟังได้อยู่ครับ สถานี ไอ้หยังก่อนะ ไอ้ดารุณีอะครับ อ๋อ เออ เออ ขอบพระคุณเน่อ ครับผม สาธุ อนุโมทนาเน่อ เออ เออ สาธุเน่อ สาธุ อ๋อ ตังปู๊นคลื่นดารุณีอีกอะ ก็ต้องขอสุมาเน่อ เพราะว่าปกติคลื่นสีขาวเปิ้นจะลิงก์สัญญาณตุ๊ลุงทุกวันพุธ แต่บางสถานีเปิ้นก็คงจะลิงก์อยู่ ก็ขอบคุณเน่อ กับผู้อำนวยการสถานีตวย เฮาก็บ่ฮู้ว่าตี้ไหนเปิ้นลิงก์พ่องเนาะ ขอบคุณทุกๆ สถานีตวย เอาละเนาะ วันนี้เวลาหมด หมดเวลาอู้จ๋าภาษาตุ๊ลุงเน่อ ม่วนกั๋นพ่อง อันไหนอู้ออกไปบ่ถูกต้องต๋ามนองกองธรรม ขอประทานอภัย สุมาอภัย มิได้มีจิตเจตนาเป๋นอื่นใด หยอกล้อกั๋นไปต๋ามภาษาคนเมืองเฮา แต่พ่องเล่นพ่อง ก็เปื้อบ่หื้อญาติโยมได้เศร้าได้เหงา สารธรรมก็นำมาฝากในสิ่งตี้นำไปใจ๊ได้ ก็ฝากไว้ตวย วันนี้ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ใผจะฮ่ำบุญสถานีก็ดี ป่อยป๋าก็ดี จุดพลุก็ดีเน่อ ก็ต๊ายรายก๋าน ก็หลังไมค์ สามารถโทรมาร่วมรายก๋านได้ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญทุกท่าน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง